봄의 그림자 김규련. 봄은 천지의 길을 뚫고 나오는 것일까? 햇볕과 바람, 물과 땅의 온기가 돈다. 누리 가득한 초목의 새싹에서 16살 소녀의 입술 같은 봄이 얼굴을 뻘쭘히 내민다. 산수유꽃, 생강나무꽃, 수달래 온갖 꽃들이 향기를 흩뿌려 남아있는 냉기를 밀어낸다. 산새며 들짐승이며 사람들, 모든 생명들이 생기를 얻어 저마다의 몸짓에 힘이 넘친다. 마침내 초록 빛깔이 밀물마냥 번져와 온 사냐를 물들였다. 나는 실록이 향연을 펼칠 때와 갈잎이 귀토의식을 마감할 무렵이면 광기를 참다 못해 팔공산에 오른다. 산허리를 감도는 순환도를 따라 파계사 방향으로 걷고 있다. 오늘은 일요일. 상춘객과 승용차가 길을 가득 메우고 있다. 웅장한 실록의 바다와 풋풋한 내음, 뛰어난 산새의 위용과 신묘한 산전기, 사람마다 눈빛이 빛나고 미소 짓는 밝은 표정들이다. 풍진 세상에 살면서 시달리고 들볶이고 부대낀 흔적이 보이지 않는다. 불안, 근심, 좌절, 분노, 얼룩진 마음을 모두 벗어놓고 산에 온 까닭일까? 아니면 아름다운 자연 속에서 때 묻지 않은 자신들의 영혼을 봤기 때문일까? 등산복 차림의 젊은이 한 무리는 떠들썩 노래를 흥얼거리며 능선을 향해 오르고 있다. 가족끼리 온 사람들은 햇볕에 앉아 도시락으로 마음의 점을 찍고 있다. 늙은이들은 숲속 광장에서 팔을 흔들며 거닐다 심호흡을 즐기고 있다. 이방인 몇 사람은 찬란한 한국의 봄에 경탄하듯 두리번거리고 있지 않는가. 나는 후미진 계곡, 바위에 올라 숨결을 고르고 있다. 비로소 나무 잎새들이 흔들리는 소리며 미세한 벌레 소리며 물소리가 들려온다. 산새들의 지저귀은 연신 빗물처럼 쏟아져 내리고 윤기 반들거리는 실록에선 녹즙이 뚝뚝 듣는 것만 같다. 힘이 없으면서 하지 아니함이 없는 대우주의 섭리를 감지해 보려고 마음을 연다. 말함이 없이 아니하는 말이 없는 만물의 무언설법을 들어보려고 심의를 찾아본다. 문이 없으면서 깨달음의 문이 처처해 있음을 모르는 나의 우둔을 개탄한다. 봄은 기쁨이요 즐거움이요 희망일지도 모른다. 하지만 봄에도 그늘이 있고 그림자가 있으리라. 봄이면 그리움 때문에 슬프고 아프고 서러운 사람들도 있다. 빛바랜 흑백 사진 같은 영상이 동공에 어린다. 어느 해 봄, 깊은 밤에 퇴계 선생이 매향에 취해 잠 못 들고 집 뒤란을 거닐다. 저만치 만며느리 방에 불이 밝혀져 있음을 본다. 가까이 다가가자 소곤소곤 소리가 들리지 않는가. 이 야심한 밤에 홀로 있는 며느리에게 무슨 일이 있기에. 그냥 지나칠 수가 없어 문틈으로 방안을 들여다본다. 집단을 뭉치고 천을 입혀 만든 남편의 형상을 앉혀두고 술상을 차려놨다. 무정한 사람, 무심한 사람. 꽃 같은 나를 혼자 남겨두고 그대 먼저 먼 길 떠나다니. 나는 어떡하라고, 나는 어떡하라고. 이 야속한 사람아, 매정한 사람아 흐느끼면서 술을 따르고 있지 않는가. 퇴계 선생은 울컥 목이 메었다. 윤리가 무엇이기에, 도덕이 무엇이기에 점디 젊은 청상을 밧줄로 묶고 옥에 가둬 평생 수절의 고통을 안겨준단 말인가. 느끼고 생각하고 깨닫는다. 다음 날 사돈을 모셔와서 거부하는 것을 억지로 뿌리치며 며느리를 친가로 보내준다. 그리고 개가의 길을 열어줬다. 자유롭게 열려있는 요즘 세상에도 이런 비극이 숨어있지는 않은지. 절집을 돌아보고 내려온다. 금강경을 요약하고 압축해서 한 글자로 표현하면 비자가 된다고 설파한 어느 선지식 모습이 문득 뇌리를 스친다. 마을 옆을 지나오다 큰 똘배나무를 본다. 떨어져 있던 꽃잎들이 바람에 쓸린다. 다음 순간 불현듯 눈앞에 환상이 나타난다. 옷자락 붙들고 울며 놓지 않는 정인을 차마 뿌리칠 수 없어 머뭇머뭇 멈칫거리며 먼 하늘을 바라보는 한 풍류객이 있다. 그는 초는 유희경이요 여인은 부안의 명기 매창이 아니던가. 기약 없이 떠난 임은 임진왜란이 거의 끝나가는데도 돌아오지 않는다. 님 그리워 눈물 짓던 그녀는 사무치게 애틋한 시를 남긴다. 이화우 흩날릴 제 울며 잡고 이별한 님. 추풍낙엽에 저도 날 생각는가. 천리의 외로운 꿈만 오락가락하노라. 황홀한 이 봄에 떠나 있는 님을 연모하는 마음. 타국에서 일하는 약혼남을 기다리는 마음. 이국에 억류된 남편이 풀려나기를 기도하는 마음. 이런 안타깝고 애절하고 절박한 마음을 헤아려 본다. 하산하다가 무심코 뒤돌아본다. 푸른 산은 여여한데 웬일일까 뜻밖의 로마의 교회 짙은 숲이 떠오른다. 그 숲에서 한 쌍의 남녀가 사랑을 속삭인다. 우리는 별에서 내려와 여기서 만났군요.
그대는 잠자는 숲속의 공주를 키스로 잠 깨운 대질의 왕자님입니다. 남자는 독일의 젊은 철학자 니체여, 여자는 독일계 러시아 장군의 딸 루살로메이다. 그녀는 취리히 대학에서 철학, 심리학, 신학을 공부하는 지성과 미모를 갖춘 당시 유럽의 신여성이 아닌가. 뜨거웠던 사랑도 2년을 넘기지 못하고 그들은 헤어진다. 사람의 감정은 대뇌에서 분비되는 화학물질에 의한 것이고 그 효력은 1년 6개월 지속된다고 했던가. 루살로메는 그 후 여러 명망가의 가슴을 전전하다 장미 시인 릴케를 만난다. 니체는 상처를 크게 입고 평생을 독신으로 산다. 우리나라 고위 공직자 한 분이 사련으로 인생을 망가뜨리는 아픔이 겹쳐 보인다고 할까. 봄날은 거침없이 가고 있다. 청춘도 꿈도 사랑도 가고 절망과 비애도 간다. 흘러가는 것이 어찌 이것들 뿐이랴. 봄의 그림자도 가고 말 것이다. 행복은 봄처럼 마음이다 전병덕. 불교에서는 3가지 번뇌로 탐욕, 진해, 우치를 꼽는다. 줄여서 탐진치라고 하는데 이 3가지 번뇌가 중생을 해롭게 하는 것이 마치 독약과 같다고 하여 삼독이라고도 한다. 우리는 같은 강물에 2번 발을 담글 수 없다. 고대 그리스 철학자인 헤라클레이토스의 말이다. 시간과 공간의 일회성과 불가역성에 대한 통찰적 의미이지만 나는 오늘 이 말을 인연의 소중함으로 재해석하고 싶다. 헤라클레이토스의 말처럼 우리가 같은 강물에 모두 함께 발을 담글 수 있는 오늘과 똑같은 시간과 공간 속의 인과는 2번 다시 되풀이 되지 않을 것이 분명하기 때문이다. 탐심의 연장선이다. 모난 돌이 정 맞는다. 라는 속담이 있다. 직장 생활을 하는 동안 자신을 곤혹스럽게 만들었던 말 가운데 하나다. 누군가에게 좋은 게 좋은 거야. 공연이 정 맞을 필요가 있나. 라는 말을 들을 때면 그 괴리감에서 오는 갈등과 모순 사이에서 언제나 번민했던 기억을 가지고 있다. 말하자면 좋은 게 좋은 거야. 라는 말이 마치 혼자 잘난 척 하지 마라. 대세를 따르는 게 정도다. 라는 말과 별반 다름없는 톤으로 들렸기 때문이다. 진심의 연장선이다. 새는 알에서 나오려고 투쟁한다. 알은 세계다. 태어나려고 하는 자는 하나의 세계를 깨트리지 않으면 안 된다. 새는 신에게로 날아간다. 신의 이름은 아프락사스다. 고등학교 시절 가장 감명 깊게 읽었던 헤르만 헤세의 소설 데미안에 나오는 한 구절이다. 미상불 어떤 계기에 다다랐을 때 좋은 게 좋다고 그냥 알 속에 머무르고 안주할 것이 아니라 미지의 세계를 찾아 과감히 알을 깨고 뛰쳐나오는 도전의 용기가 절실히 요구되기도 한다. 치심의 연장선이다. 일체유심조라는 말이 있다. 화엄경의 핵심 사상으로 일체의 모든 것은 오로지 내적인 마음에 달려있다는 뜻이다. 달마대사가 인도에서 중국으로 건너와 시작된 선종은 당나라 제6조 해능선사에 이르러 크게 떨치게 되는데 제5조 홍인대사로부터 의발을 물려받은 해능선사는 당시 일자무식인 나무꾼인데다 20대 약관이었다. 이후 해능선사는 뭇 제자들의 시기와 질투로 한동안 숨어 지내야 했다. 어느 날 절에서 승려들이 다투고 있었다. 바람에 나부끼는 당간지주의 깃발을 보고 이쪽 편 승려들은 바람이 흔들린다. 라고 했고 저쪽 편 승려들은 깃발이 흔들린다. 라고 했다. 바람이 흔들리는 것도 아니고 깃발이 흔들리는 것도 아니다. 그대들의 마음이 흔들리는 것이다. 이게 바로 15여 년의 은둔 생활을 마치고 모습을 드러내는 해능선사의 제일성이었다. 그렇다. 정말 중요한 것은 바람과 깃발이 아니라 스스로의 마음인 것이다. 누구나 행복을 추구한다. 시대와 세대를 불변하여 통용되는 말이기도 하고 자연인들이 구체적인 의미보다 막연한 기대감에 더 비중을 두고 있는 말이기도 하다. 영어 해피니스의 번역어인 행복이라는 말을 사전에서는 생활에서 충분한 만족과 기쁨을 느끼는 흐뭇한 상태로 풀이하고 있는데 원래는 선한 신이 지켜주는 마음의 평화라는 의미의 그리스어 에우다이모니아 EUDAIMONIA에서 유래한 말이라고 한다. 행복의 정의는 시대와 관점에 따라 그 유형을 달리했다. 유교적 관점에서는 인의 마음을, 기독교적 관점에서는 사랑을, 불교적 관점에서는 자비를 행복 실현의 요체로 보았고 플라톤은 상호 조화와 공존을 이루는 상태를 행복의 요체로 보았으며 공중적 쾌락을 추구하는 공리주의적 관점에서는 최대 다수의 최대 행복을 행복의 원리로 제시하였다. 요즘도 계룡산에는 도인들이 많다고 한다. 어느 날 한 사람이 도인에게 마음이 무엇인가? 라고 묻자 눈에 보이지 않는 몸이라는 대답을 했고 몸이 무엇인가?
라는 물음에는 눈에 보이는 마음이라는 대답을 했다고 한다. 어느 칼럼의 글을 읽으며 나는 그 사람은 진정한 도인이 틀림없다는 결론을 내렸다. 명상에 명상을 거듭하지 않고서는 금방 나올 수 있는 대답이 아니라는 판단이 들었기 때문이다. 소리를 듣는다. 하나로 일치할 때 가장 치열한 행복감을 느낀다는 몸과 마음의 울림이다. 사실 행복이라는 실체가 상대적 개념보다 절대적 개념에 더 가까운 것이기는 하지만 타자들과 관계를 떠나서 정립할 수 없는 것이 또한 행복의 본질이기도 하다. 결국 행복이란 타인들에게 해를 끼치지 않으면서 스스로가 느끼는 자기만족의 자기평화에서 더불어 살아가는 이타적 삶이 아닌가 하는 생각을 가져보았다. 행복은 봄과 서로 닮은 꼴이다. 행복이 기쁨과 슬픔 등 격한 감정에서 한 발 비켜서 있듯이 봄 또한 혹한과 폭서 등 극단에서 일단의 거리를 두고 있어 은근하게 성긴 잔잔한 느낌의 정서가 참 많이 닮았습니다. 하여 행복은 봄처럼 마음이다. 동토의 어둠 속의 씨앗을 잉태한 봄이 틈새를 비집고 시나브로 연두빛 녹음 속에 스며들 듯 행복은 늘 그렇게 봄처럼 마음속에 다가온다. 의지적 마음의 총화다. 또 하루가 저물어가고 있다. 기적이란 물 위를 걷는 게 아니고 땅 위를 걷는 일이다. 라는 임재선사의 말처럼 아침에 일어나서 잠들기까지 일상이 기적이다. 행복한 주관의 마음으로 새로운 내일의 태양을 맞이하자. 봄과 사랑과 청춘과 최민자. 사랑은 교통사고와 같다. 라고 누군가 말하였다. 예고도 없이 마음의 준비도 없이 방심하고 있는 순간 벼란간 맞닥뜨리게 된다는 뜻이다. 우연을 가장한 필연처럼 느닷없이 찾아드는 드라마틱한 사랑은 아닌 게 아니라 사고라 할 만하다. 피할 수도 거부할 수도 없어. 혼란스러워하는 사이 알 수 없는 운명의 휘둘림 속에 속수무책으로 이끌려들게 된다. 느닷없이 아무런 준비도 없이 봄도 그렇게 사랑처럼 온다. 소매 끝을 붙잡는 겨울의 등살에 꽃망울이 주춤거려 올해는 봄이 좀 늦을 거라 하였다. 3월 말인데도 춘설이 분분하여 겨울옷을 채 들여놓지 못했다. 겨우 며칠 햇살이 좋았던가. 꽃송이가 벙글고 꽃잎이 터지더니 사위는 온통 꽃구름 속이다. 팝콘이 터지듯 폭발해버린 봄, 근엄한 얼굴에. 일순 번지는 파한 대소처럼 갑자기 풀려버린 날씨 속에서 사람들은 조금 들떠 보인다. 노란 개나리, 하얀 목련, 연보라, 빛 라일락. 겨우내 조신하게 처신을 하던 마당의 나무들이 온갖 색깔들을 요란하게 뿜어낸다. 왁자지껄한 생명의 향연, 절정을 향한 내달리기이다. 어디 그렇듯 아름다운 빛깔이 숨어 있었던가. 흑백 일색이던 세상이 며칠 사이 빛으로 가득 차고 모든 것이 살아 움직이는 것 같다. 무채색의 살풍경을 순식간에 빛으로 바꾼다는 점에서 봄과 사랑은 많이 닮아 있다. 활기와 희망과 설렘으로 다가오는 점에서조차 그 둘은 닮은 꼴이다. 사랑이 예기치 않을 운명이라면 봄은 예정된 순리라는 점이 둘 사이의 다른 점일 뿐, 그러나 곰곰이 생각해보면 그 또한 엄밀히 다르지는 않다. 노인들이 봄을 기다리듯이 젊은 사람들은 사랑을 기다린다. 예고 없이 일어나는 게 사랑이라지만 청춘 남녀의 가슴 밑바닥엔 언제나 저제나 하는 막연한 기다림이 숨쉬고 있다. 봄도 사랑도 기다리는 자에게만 오는 것이다. 창밖이 아무리 화창해도 마음 문이 닫혀 있으면 어느 틈새로 봄이 올 것인가. 미풍이 대지를 일깨우듯 감추어진 여혼의 현을 퉁겨줄 긴긴 기다림이 있기에 사랑의 기적도 일어나는 것이다. 봄과 사랑이 함께 어우러지는 눈부시게 푸른 이름, 그것을 이름하여 청춘이라 하지 않던가. 꽃바람이 불고 꽃비가 내리더니 어느새 봄이 뒤태를 보인다. 꿈속의 여인처럼 그림자도 안 남기고 홀연히 사라져버리려 한다. 아무도 모르게 조금씩 닳아지고 산화되고 공중분해되어 버리는 우리네 젊음처럼 사랑처럼. 봄은 짧다. 사랑도 짧다. 청춘 또한 그렇게 짧다. 봄이 오는 밤의 반숙자. 밖에는 봄비가 소근거린다. 눈이 침침하여 스탠드를 밝히고 시감자를 쪼개다가 창문을 열었다. 희미한 전광으로 세류 같은 빗줄기가 뿌연하다. 봄비는 천엽이다. 수줍은 듯 조그맣고 고운 목소리로 보드라운 손길로 가만가만 대지를 적시고 나무를 어루만지며 구석구석 찾아다니고 있다. 가장 작은 풀씨까지 빼놓지 않고 먼 강남의 밀향기 같은 봄 소식을 전해준다. 오늘 낮에 텃밭에 춘채씨를 넣었다. 삽질을 하다 보니 주먹만한 돌멩이가 발밑으로 날아와서 손으로 집으려다 깜짝 놀랐다.
그것은 돌멩이가 아니라 몰캉하게 잡히는 개구리였다. 우수 경칩이 지난 지도 꽤 여러 날 되었건만은 겁 많은 개구리는 아직도 흙을 뒤집어 쓰고 늦잠을 자고 있었던 모양이다. 발기진 개구리는 꾸무럭꾸무럭 선잠을 터는지 뒷다리를 자맥질하듯 흔들어댄다. 자세히 들여다보니 붉어진 눈과 꾹 다물린 입이 왕개구리만치 크고 의젓하다. 이제 동면에서 깨어난 개구리는 생존을 위하여 도약의 자세를 취할 것이다. 후덥지근한 목장갑을 벗어놓고 흙덩이를 부수었다. 맨살에 와닿는 흙의 촉감은 신선하고 만만하다. 흙이 안고 있는 생명 탓인가. 이상한 활력이 용트림을 한다. 골을 타고 상추랑 시금치, 아욱, 쑥갓씨를 뿌리고 다독이는 손끝에 아지랑이처럼 묻어나는 3월의 양광, 눈 두는 곳마다 찬란한 봄 빛깔이다. 누가 뭐래도 계절은 어김없이 순환을 계속한다. 눈 깜짝할 사이에 핵무기 하나로 온 세계가 파멸한다고 으름장을 놓아도 들은 채 만체 겨울은 봄을 잉태하고 분만한다. 이것이 진실이며 하늘의 뜻이다. 사과나무 그루터기에 걸터앉아 봄처녀를 허밍으로 불러본다. 편안하고 행복하다. 가진 것 없어도 가득한 마음의 평화는 긍정의 빛깔 고운 생활을 피어나게 한다. 누가 씨 뿌리는 자의 소망을 알고 그들의 인종을 알며 고독한 일상을 아는가. 지난 겨울은 유난히 춥고 길었다. 웬만한 추위는 마주잡은 손길로 녹여온 농촌이지만 근래의 추위는 속수무책이었다. 사람들은 따뜻한 햇살이 그리워 양지를 찾으며 목마르게 봄이 오기를 기다려왔다. 정월 대보름 쌓은 바람 속에 옷깃을 여미면서도 그 속에 간간히 들려오는 봄의 음성을 듣기 위해 성급히 들로 나갔다. 가만히 앉아서 기다리고만 있을 수 없다. 이렇게 간절히 기다려온 봄이기에 이 봄이 더욱 찬란한 것이리라. 농부들의 손길이 바빠지고 있다. 우리도 사과나무를 전정하고 구덩이를 파서 두엄을 주어야 한다. 이제 어둑신한 토광에서 겨울을 난 시우쟁이를 꺼내다가 실한 곡식을 종자로 골라놓고 못자리 논으로 나가야 한다. 비닐 보온 못자리 안에서 신품종 벽시는 다수하게 새싹을 틔우고 있다. 밤낮의 기온차가 심할수록 물대기에 신경을 써야 동해를 입지 않는 건강한 모를 기를 수 있는 것이다. 봄이 오는 과수원에 서면 나는 이상스레 코끝이 찡해오는 감동에 젖는다. 그것은 죽음을 이겨낸 부활의 의미여서일까. 앉은 자리에서 눈을 돌리면서 축사 뒤의 응달에서도 돌틈에서도 하모니카를 불어대며 새싹이 돋고 있다. 가만히 마음의 귀를 열어놓으면 옹달샘에 새물이 솟듯 솟아나는 생명의 찬가. 지난 겨울 물러 설 줄 모르는 혹한 속에서 혹시라도 어린 뿌리가 동사하지 않을까 조바심치며 지프로 싸매주고 덮어준 지성이 나무에 닿았는지. 유목은 모두 살아나서 꽃망울을 부풀리고 있다. 아직은 한 그루에 20 남은 송이쯤 달려있는 꽃이지만 대견하기가 그지없다. 여기 피어나는 사과꽃은 꽃이라기보다 우리의 삶의 의지요, 소망이며 기원이다. 봄은 위대한 창조자. 끝내 운명해버리고 말 것 같은 침묵의 대지 위에 오묘한 생명의 신비를 유감없이 드러내는 소생의 원리, 언 것은 녹이고 갇힌 것은 풀어주며 화해의 악수를 나눈다. 그 멀고 먼 겨울의 터널을 지나 예까지 와준 새봄을 새봄으로 맞이하기 위해 우리는 쓰잘데없는 탐욕의 외투를 벗어 던지고 사랑의 옷으로 바꿔 입어야 한다. 그리고 봄볕처럼 따스한 시선으로 주변을 어루만지고 내가 누군가에게 돌아갈 햇볕을 도시의 거대한 빌딩처럼 차단하고 있지는 않은지도 생각해 볼 일이다. 오후에는 밭둘레에 호박씨와 옥수수씨도 심었다. 여름방학이 오면 천둥벌거숭이가 되고 싶어 도시의 먼지를 흠빡 쓰고 달려오는 아이들을 위해 나는 가마솥에 감자를 옥수수를 쪄내고 멍석가에 벌어지는 여름밤의 축제를 위하여 오선지 가득 모정의 소야국을 그릴 것이다. 아직도 비는 속삭이듯 내리고 있다. 낮에 뿌린 씨앗들이 달착지근하고 녹록한 봄비를 마시고 기지개를 켤 게다. 내일은 새벽 일찍 창문을 열어놓고 봄의 왈츠를 볼륨 높여놓은 채 밭에 나가서 감자씨를 넣어야겠다. 그리고 싱그러운 아침 햇살이 집안을 채우거든. 우리들의 근사한 출발을 위하여 햇쑥 애탄국에 달래 무침을 차려 달콤한 사과주로 건배를 들리라.